สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีปีใหม่เนาะค่ะ ปีใหม่แล้วขอให้พี่น้องมีสุขภาพแข็งแรงกันทุกคน เอฟซี บ่ว่าจะเป็นคนใหม่คนเก่าเนาะค่ะ ให้มีความสุข สุขภาพแข็งแรงกันทุกคน โชคดีปีใหม่ไปตลอดเนาะค่ะ มาพบมาพ้อกับเจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ งวดปีใหม่ ให้เบิ่งประวัติสองเซียนดังค่ะพี่น้อง สองเซียนดัง เจ๊อุ๋ยค่ะ เจ๊อุ๋ย ลาวพัฒนา เอา คุณยายใจดี เอา เจ๊ตาบ่ได้เขียนตัวนี้ 541 เนาะ ของเพิ่นออก 114 เนาะค่ะ ออกตัวกลับแต่เป็นตัวเน้นตัวเจาะ แล้วก็เข้าไปสามตัวโต๊ดค่ะ เจ๊อุ๋ย สามตัวโต๊ด 514 ลาวพัฒนาออก 541 เนาะค่ะ ของเพิ่นเป็นตัวโต๊ด วิ่งก็เข้าไปสองตัวอยู่ เจ๊อุ๋ย เบิ่งของคุณยายใจดี เบิ่งประวัติก่อนเนาะค่ะ เอามาแนใส่กัน ที่สองเซียนดังเพิ่นเข้า ของคุณยายใจดี 541 สามตัวบน 45 เพิ่นก็เข้าไป 41 ค่ะ ตรงๆ เต็มๆ 41 วิ่งรูดเข้าตัวเดียวค่ะ เข้าแต่ 4 คุณยายใจดี คุณยายใจดีค่ะ เพิ่นเข้าไปตรงๆ 41 เนาะค่ะ คุณยายใจดี กับเจ๊อุ๋ยค่ะ สองเซียนดัง เอามาเบิ่งของเจ๊อุ๋ยก่อนเนาะค่ะ ดูของเจ๊อุ๋ยก่อน ค่อยไปเบิ่งของคุณยายใจดี คลิปนี้จะมีสามเซียนดังค่ะ สามเซียนดังเหมือนเดิม เจ๊อุ๋ย คุณยายใจดี ตาบรรทัดค่ะ ตาบรรทัด คุณยายใจดี แล้วก็เจ๊อุ๋ย เบิ่งประวัติของเจ๊อุ๋ยอีกงวดหนึ่งค่ะ มาอยู่ค่ะ สองตัว สองตัวมาหนึ่งตัว เข้าแต่วิ่งสองงวดเนาะค่ะ ของเจ๊อุ๋ย บ่ทันได้หลุด วิ่งรูดของเพิ่น มาเบิ่งแนวทางใหม่ของวันที่ 2 งวดแรกของเดือนมกรา งวดแรกของปีใหม่เนาะค่ะ ไผจะลุ้นต่อเตรียมแคปหน้าจอค่ะ ไปต่อปีใหม่กับเจ๊อุ๋ยข้ามโขงเนาะพี่น้อง ข้ามโขงโชคดีปีใหม่กันค่ะ เจ๊อุ๋ยลาวพัฒนา วิ่งรูดเพิ่นให้มา 1 กับ 9 ค่ะ สองตัวสี่หาง 19 18 97 98 เบิ้ลค่ะ 11 99 สามตัวสามหาง 918 197 119 ค่ะ วิ่งรูดเพิ่นรอง 1 ค่ะ เด่น 9 เด่น 9 ตัวเดียว 18 กับ 98 ค่ะ เพิ่นเน้นให้สองหาง สามตัวเน้นหางเดียวค่ะ สามตัวเน้นหางเดียว 918 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊อุ๋ยลาวพัฒนา เป็นของวันที่ 2 เนาะค่ะ ของวันที่ 2 เดือน 1 69 ค่ะ ปีใหม่ ปีใหม่แล้ว กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น ไผจะไปต่อ แคปหน้าจอเนาะค่ะ ไปต่อ คุณยายใจดีเนาะค่ะ ของเพิ่นก็เข้าไปตรงๆ สองตัว สองตัวบนเนาะค่ะ เข้าไปตรงๆ เบิ่งประวัติอีกงวดหนึ่ง หลุดไปค่ะ 29 คุณยายใจดี หลุดไปกับปีเก่าเนาะค่ะ วันที่ 29 31 เข้าส่งท้ายปีเก่า อะไรก็เกิดขึ้นได้คือว่าล่ะเนาะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมค่ะ เกิดขึ้นได้หมด เป็นเพียงแนวทางเนาะค่ะ มาไปต่อใหม่กับเพิ่นวันที่ 2 เนาะ คุณยายใจดี เพิ่นก็เข้าไปตรงๆ ส่งท้ายปีเก่า มาต้อนรับปีใหม่กันค่ะ ไปต่อต้อนรับปีใหม่กับคุณยายใจดี คุณยายใจดีวิ่งรูดค่ะ เพิ่นให้มา 1 กับ 6 สองตัวค่ะ สี่หาง 16 17 63 62 เบิ้ลค่ะ 11 66 สามตัวค่ะ สามตัว 163 617 162 วิ่งรูดนี่รอง 1 เด่น 6 ค่ะ วงกลมให้ตัวเดียว สองตัวสองหางเน้น 17 63 สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 617 แคปหน้าจอไว้ค่ะ เอฟซี คุณยายใจดี ไผจะไปต่อต้อนรับปีใหม่กับเพิ่นเนาะ วันที่ 2 ค่ะ เป็นวันศุกร์ วันศุกร์ที่ 2 เป็นงวดแรกของปี 69 เนาะค่ะ ลาวพัฒนา ไปต้อนรับปีใหม่กัน แนวทางลาวพัฒนาเนาะค่ะ กับคุณยายใจดีเนาะ แคปหน้าจอค่ะ กราบขอบบุญขอบคุณคุณยายหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อกับตาบรรทัดค่ะ ตาบรรทัด มาตัวเดียวค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีแทนตาบรรทัดเนาะค่ะ แนวทางตาบรรทัดบ่เดินบ่เข้า สองตัวบ่มาเนาะพี่น้อง 541 สามตัวบนค่ะ 541 สามตัวบน 45 ล่าง ของเพิ่นเข้าไปวิ่งรูดตัวเดียว ก็ยังบ่หลุด อันวิ่งรูดเข้าอยู่ตัวหนึ่งเนาะค่ะ เข้าไปหนึ่งตัว หลุดวันที่ 29 หลุด อันจับคู่บ่เข้า หลุดส่งท้ายปีเก่าเนาะพี่น้อง ของตาบรรทัด กราบขอโทษขออภัยเอฟซีของตาบรรทัดหลายๆ ค่ะ ขออภัยแทนตาบรรทัดเนาะ เอามาไปใหม่ เป็นปีใหม่แล้วค่ะ มื้อใหม่วันศุกร์ที่ 2 เนาะ ไผจะไปต่อกับตาบรรทัดต้อนรับปีใหม่กัน งวดใหม่ของเพิ่นมาแล้วค่ะ ส่งท้ายปีเก่าไปแล้ว แนวทางนี่มาไปใหม่ ต้อนรับปีใหม่กัน ตาบรรทัดลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 7 สองตัวค่ะ สี่หาง 64 63 75 76 ค่ะ เบิ้ล 66 77 สามตัวค่ะ สามหาง 763 764 775 ค่ะ วิ่งรูดของเพิ่น 6 กับ 7 ค่ะ เด่นเท่ากัน เด่นท่อกัน บ่มีรองค่ะ ของตาบรรทัด 63 เพิ่นเน้นสองตัว 63 กับ 76 ค่ะ สามตัวเน้นหางเดียวค่ะ เน้นหางเดียวของตาบรรทัด 763 ไผจะตามต่อ ข้ามโขงไปลาวพัฒนากับตาบรรทัด ต้อนรับปีใหม่ค่ะพี่น้อง แนวทางตาบรรทัดไม่มีอะไรแน่นอนเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง อะไรก็เกิดขึ้นได้ บ่แน่นอนเนาะค่ะ เป็นเพียงแนวทาง ก็มาไปต่อกัน โชคดีปีใหม่กันกับตาบรรทัด เอฟซีแคปหน้าจอค่ะ เอฟซีตาบรรทัดที่รอคอย ที่ถามหาเนาะค่ะ มาแล้ว ปีใหม่นี่ ต้อนรับปีใหม่กัน แนวทางเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ โชคดีปีใหม่กันทุกคน กับแนวทางลาวพัฒนา ไปต้อนรับปีใหม่กัน ขอให้พี่น้องมีความสุขค่ะ สุขภาพร่างกายให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย โชคดีปีใหม่กันทุกคน คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ